ดินที่เอามาจากป่านำเด้อพี่น้อง มันค่อยสิ สวัสดีจ้าพ่อแม่พี่น้องจ้า สวัสดีครับ สวัสดีครับ เรากำลังหยุ่งอยู่พี่น้อง เอาเจ้ายืนดีๆ Ska pass på de små อีกเหรอ Små ramsor เด้ นี่ มาฮอดบ้านแล้ว เพิ่นก็แพทย์ว่าที่แรกว่าสิรอให้น้องบอล แล้วว่าย่านมันตาย แล้วว่าเราสิปลูกเลย เราก็เลยจัดการ เพิ่นสิปลูกกระเทียมเด้อจ้ะเด้อพี่น้องจ้า ปลูกกระเทียม เจียแล้วเอ้ยล่ะ เอ้า Vi ska bora den tills vi ska bora bagefter når vi er færdige. Nej, kun den der øverste, ikke? Fordi prøv at se, den der nedenunder ikke så godt. Nå, okay. นี่พี่น้องของปีที่แล้วเด้อจ้ะเด้อ นี่คือกระเทียมปีที่แล้วที่เราเอามา เห็นบ่ แพทย์นี่ละเอามาปลูกก็แล้วนี่ ดอกมันหล่นต้นน้อยๆ มันขึ้น เห็นบ่ นี่ นี่ เนี่ย เนี่ย ดอกเพิ่นเนี่ย นี่ ดอกเพิ่นหล่น นี่ต้นใหญ่ที่แพทย์เอามาก็แล้ว นี่ ที่เอามากัน มันปลิวไปฮอดพุ้นพุ้นเด้ De kommer ind til her der også på kig. เป็นโฟยดอกอันเพิ่นหล่นปลิวไปฮอดพุ้นพี่น้อง เนี่ย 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 เห็นบ่ ต่อไปให้ เดี๋ยวถ้าไปได้เม็ด สิเอามาหว่านนำหมู่นี้ให้มันเบิดนั่นล่ะ เอ้ย เลิศคัก มื้อนี้มีคนปลูกกระเทียมให้ ปลูกแนวนั้นเลยบ่เจ้า น่าสิปลูกเป็นแนวยาวไปเลยเนาะ เอาเรื่องของ Ikke jord dernede, eller hvad? ฮะ Har vi ikke jord hernede, eller hvad? Nej, ikke så meget. เอ้ย pas på, pas på. Er der nu? Ramsor der også. Hvorhenne? Der, ja. เฮ็ดดีๆ นะอ้าย สี่ สี่ เออ เอา ซอยกันพี่น้อง ซอยกันปลูก Lav hul mere her, hva'? Ja. อ่ะ ยัดเข้าไปเพื่อมันเป็น เพื่อมันบ่ตาย เดี๋ยวซอยแล้ว เดี๋ยวตั้งกล้อง เดี๋ยวไปเอาแนวมาซอยแล้วดีกว่าพี่น้อง เอาแนวมาซอยกันขุดก่อน เดี๋ยวซอยกันขุด Nej, det er til sne, den der. ลงมือเองเลยมื้อนี้ เออ ปกติเพิ่นใส่น้องบอลเฮ็ดเด้ เราบ่ค่อยเฮ็ดดอกพี่น้อง เราเฮ็ดบ่ค่อยได้ โอ้ พี่น้อง Hvad sker der? De er meget hårde, ja. Ja, jeg skal stå på den der. ฮะ Stå på den. Sådan, hva'? Ja, stå på den. Den der, den der. เออ พี่น้อง Se om jeg står på, skal jeg kigge? Ja. Ikke. อู้ มันแข็ง แฮงเฮาบ่ถึงน่ะแหม ให้เราปลูกคนเดียวก็ได้ดอก Tager den ud, og så mere jord her, ikke? Sådan. โอ้ ย่านเหยียบต้นน้อยขึ้นอยู่ห้องนั่น Den der også. Ja. ต้องเอาดินที่เอามาจากป่านำเด้อพี่น้อง มันค่อยสิรอดคือของปีที่แล้ว ปีที่แล้วพากันขุดเอาดินมาพร้อม เพราะดินจากป่ามันดีเห็นไหม Jeg tager det her, ja. Lige den der brune. Sådan, hva'? Ja, ja. Hvor? Her igen, hva'? Tæt på hinanden, hva'? Ja. Ja. Cirka to længere sådan. Færdig. เออ Det står der også. พี่น้องดีคัก เอามาให้ยืน สองผัวเมียซอยกันปลูกกระเทียมพี่น้องเอ้ย Sådan, ja. Det er jord, hva'? Er det den der god jord? Ja, det er meget jord alligevel. Ja. Masse jord derinde. Der, hva'? Ja. Hold pause. จ้ะ เฮ็ดส่ำนั้นก็เซาแล้วพี่น้อง ลาวเมื่อยแล้ว เดี๋ยวเขาสิเฮ็ดเองดอก ที่เหลือน่ะ พออีกจักหน่อยก็สิไปรับลูก เดี๋ยวมาดามสิเฮ็ดต่อเองเด้อ แฮงเข้าก็บ่ถึงนี่ล่ะพี่น้อง โอ้ย พี่น้อง โอ้ย เป็นหอดลูกเด้ สันใหญ่ๆของบักหล่านั่นนะ ขุดหลายก็บ่ได้เด้ เพราะว่าหม่องหั้นมันเป็นอิหยังอะ เป็นไอ้ต้นผักกูด ปีนี้นะ สิไปเอาเม็ดมาหว่านให้ได้เลย มันค่อยสิง่ายเนาะพี่น้อง คันได้เม็ดมาน่ะ บ่ต้องมาขุดยาก เพราะต้นนี้ส่ำนี้เขาก็พอแล้ว ถ้าเรารอดปีหน้า ลงไป แต่ว่าปลูกสิก็ดีเด้อพี่น้อง มันสิได้แบบ เขาเอิ้นอิหยัง มันสิได้ขึ้นแบบเป็นอุ่ม เป็นอุ่มน่ะแหม เวลามันขึ้นเป็นอุ่มมันงามเนาะ ใกล้ๆกันอยู่ หากใหม่ หากใหม่ถิ่มก่อน คันสิ ว่าดินบ่ดีก็บ่แม่นเด้อพี่น้อง ก็ดีเติบอยู่ เพราะว่ามันขึ้นอยู่น่ะแหม ผักกูดไผก็ขึ้น เป็นอุ่มเป็นอุ่มไปเลย เรียบร้อย ดินเพิ่นใส่นำ ดินที่มาจากป่า เกลี่ยๆ ดินก่อนพี่น้องจ้ะ ต่อไปก็จะมีดงกระเทียม ดงกระเทียม ดงผักกูดอยู่นำกันเด้อพี่น้องเด้อ ทางใต้นี่เป็นดงผักกูดนี่ กระเทียมกับผักกูดขึ้นงำกันอยู่นี่ล่ะ สร้างให้เรางามใส่กันอยู่นี่ล่ะ จั่งใดเนาะบัดนี้เนาะ ติดงานนี่ เอาออกก่อนตัวนี้ สับถิ่มก่อนเด้อ แตกใหม่ไหม บ่ขาดซ้ำ บ่ขาด เหยียบต้นกระเทียม กระเทียมหน่อย ตัวนี้เดี๋ยวสิเอามันผีดู อันนี้คือบ่ขาด เฮ้ย คือบ่ขาด ขาดแล้วพี่น้อง เฮ้ย เรียบร้อย เดี๋ยวน้ำมาหดก่อน มาหดน้ำกันพี่น้อง ช่วงนี้ไคอยู่ ฝนมันตกอยู่อยู่ ปลูกงามเลย น้ำนี่แห้งๆ เลยพี่น้อง เรียบร้อย โอ้ย เปียกเปื้อนเบิดแล้ว พี่น้องเอ้ย านเปื้อนเบิดเลยเนี่ย ตัวนั้นมันฝนตกถืกอยู่ บ่ต้องหดก็ได้ ล้างถุงมือนำพี่น้อง เปียกเบิดพ่อแม่พี่น้องจ้า เดี๋ยวเด้อ เดี๋ยวจะให้เบิ่งอีกอยู่ เป็นไดปลูกแล้วสวยเลย ปลูกแล้วงามเลยพ่อแม่พี่น้องจ้า นี่จ้ะพ่อแม่พี่น้อง กระเทียมป่าของเรา มาสดๆจากป่า มาแล้วก็มาปลูก นี่เป็นดงผักกูดมาดามเด้อ แล้วบ่ทันได้ขึ้นจ้ะ ผักกูด ผักกูดก็ยังบ่ทันได้ขึ้นนี่ เป็นผักกูดเนาะ นี่ ยาวไปฮอดพุ้นแล้วจ้ะ ผักกูด ผักกูดก็ขุดมาจากป่าคือกัน เอามาปลูกจ้ะ นี่ ของป่าทั้งนั้นแหละ ปลูกแล้วสวยเลย เขาว่านี่กระเทียมป่า ปีนี้ได้มาหนึ่ง สอง สามกอ สี่กอ ห้ากอ หกกอ ปีนี้ได้มาหลายกว่าปีที่แล้วอยู่ แต่ว่ามันตกขาดก็หลาย จะมันสิเป็นบ่เป็นกะ เอาที่เหลือล่ะเนาะพี่น้องนี่ โอ้ย ตัวนี้นี่ เห็นบ่นี่ คิดว่าน่าจะบ่เป็นดอกนี่ บ่เป็นหยัง ตัวที่เหลือก็ เนี่ย บ่เป็น จังใดก็บ่เป็นพี่น้อง เนาะ ก็มาลุ้นกัน ที่เหลือ ลุ้นกัน ที่ว่าเพิ่นได้ฮากมานำนะ เพิ่นก็อาจสิเป็นอยู่เนาะ นี่ งามอยู่พี่น้องจ้า ปลูกแล้วงามเลยเนาะ เก็บขี้เหงื่อออกก่อน โอ้ย โอลิเวอร์ จักว่าเฮ็ดอีหยัง แฟนแพท อันนี้ลาวดอกปลูกพี่น้อง อะไรนี่ นี่ของปีที่แล้ว ปีที่แล้วที่เราเอามากันเนี่ย สวย เม็ดดอกเนี่ย เหยียบ พากันเหยียบ เห็นบ่ นี่น้อยๆเพิ่นขึ้นเนี่ย เอ้ย เดี๋ยวจะเอาเม็ดมาหว่านเนาะพี่น้อง ว่าลาวขึ้นอยู่ไหม สุดยอดจ้ะ สุดยอด เทียมป่าของเรา จักหน่อยก็สิเต็มไปเบิดนี่แหละเนาะพี่น้อง ไป คลิปนี้ก็ฝากไว้ส่ำนี้แหละจ้ะ ขอบคุณหลายๆเด้อพ่อแม่พี่น้อง อยู่ดีมีแฮงสุผู้สุคนจ้ะ ขอบคุณหลายๆจ้ะ รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายเด้อค่ะเด้อพี่น้อง กระเทียมป่า ปลูกกระเทียมป่า